บิ่งล่าสุด ล่าสุด เอาคือได้ล่าง คิวว่างติ โอ้ย เพิ่นเอาข่อยไปถิ่มรีสอร์ทไว้ 3 ชั่วโมง ไปหายไปล้างรถแม่พอ คิวยาว บ่ได้ล้างเลย คิวยาว บ่ล้างเลย คิวยาวบักคัก ไปล้างอยู่กรุงเทพฯ เอาของไว้ เอ้า ไปใส่นั่น นั่งตายอยู่หั่นล่ะ สิได้คิว ถ่ายใช่ปะ เอาถือไว้เนี่ย ถ่ายคลิปของเรา เออ กูจะไปนำอยู่ ถ้าร้านย่างเรียนเร็ว เดี๋ยวอีกสักครู่เราก็จะออกทางเดิน 2 ทุ่ม 2 ทุ่ม 2 ทุ่มติ 2 ทุ่ม เพราะว่าสิไปรับแซ่บอยู่ท่าพระครับ อ๋อ ป๊าด รถเขามาเบิดเลยตัวนี้ เจ้าลูกกาไส้ไปติดได้นี่ก็มา ติดที่หลังพอ ยายไล่ไหม เอารอๆ เอาลูกยายไล่ไหม คืออยู่ได้ล่ะ ยายไล่ คุณแล้ว ป๊าด เอา เพิ่นมานี่เบิดเลยติดรถ เอาไปประชุมเลย เวที เอาสิ อันนี้รถหยังนี่ รถแห่เด้ โอ้ เพิ่นเอามาจอดนี่เหรอบ่ แม่น รถแห่ โอ้ อัน FC ข่อยเพิ่นเห็นอัน รถแห่คันใหญ่ แอดมินเนี่ยเพิ่นว่ามันรถอุ๋งอิ๋ง มันขี่ตามภาษาไปจดทะเบียนรถ มันซื้อมาสั่นลอตเตอรี่ มื้อใด มื้อเช้านี่ รถแอดมินน่ะเข้าไปน่ะบ่ เออ สอง ยังก็ ขี่ตามรถน้องอุ๋งอิ๋งเพิ่นว่า แล้วก็นับ 89 ยังว่า 8921 เออ แม่นรถ บักเงาะตัวนั้น โอ้ย บ่ถืกดอกรถบักเงาะขี่ ข่อยหัวว่าสั่น ซื้อแล้วอันห้าใบแม่พอ 30 ล้าน นี่เร็วๆ รถเครื่องปั่น รถเวที เครื่องเสียงมาครบเลยนะครับ เบิ่งผู้เฒ่าจอบกัน เออ ผู้เฒ่าจอบกัน เออ มาแล้ว ออกได้บ่ ย่างกดกันหลายๆ เขาเห็นจะไปแลนด์ใหม่ขึ้น เขาว่าจะไปแลนด์ใหม่ เอากับพ่อแก่ครับ ของพี่ให้ไปไป โอ้ย แก่กัน ไปก่อนนะ ผู้ใดสิแลปล่อยเจ้าของอดอยากปากแห้งเนาะ เออ ไปสิปล่อยให้เจ้าของอดอยากปาก เดี๋ยว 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 จะเปิดพวกกระปิดพวกอีผากเลย คือกระทบ มันคือกระทบเลย มีคนอยู่หันบ่ ไอ้อยู่หันบ่ ไป อยู่ บ้านไหนบ้านแสนจะปวดเชิงเนาะ น้ำบ่อาบแต่เมื่อวานนี่แหม อุ้ย เพิ่นก็บ่อาบคือกัน อีหลี มันอาบ โอ้ พ่อประจันครับ เดี๋ยว ลบดมมึงดู อีพ่อแม่ เมื่อวานเราไปรอถามไอ้ยาว มันนั่งหัวพ่อใจอยู่ เจ้าเชื่อบ่ เจ้าเชื่อมันบ่ เขาบ่เชื่อเด้ บ่ เขาบ่เชื่อ เออ เขาบ่เชื่อ มันบอกจะได้เขาก็บ่เชื่อ เอาเลยอะ ถามมันเรื่องหยัง คือหัวมันอยู่สองคน ถามว่าเพิ่นเคยขาของบ่ เออ เพิ่นบอกเพิ่นว่าเคยหลายเทื่อ เพิ่นว่า เออ เจ้าเชื่อ เพิ่นบอกเป็นตัวเป็นตายเลย เออ ทั้งหมดทั้งคิดแล้ว มันแบบติดปะติดปะ เขาบ่เชื่อ มันจะขำมันบอกว่า แต่ว่าเชื่อแต่ว่าหัวเนาะ ใส่ถุงยาง ใส่ถุงยางใส่ 49 วัน 49 บ่เด้อ ถามรายละเอียดเลย แล้วก็นั่งสอนอีหลีรอได้ไหม ก็นั่งฟังแล้วเราสิตอบว่า เราสิถามว่าจังได๋อีกนะ ไป เดี๋ยวอันงานเจ้าภาพมีที่พักจอมยุทธอีก มีที่พักจอมยุทธตลอด เอา มี งาน ที่พัก เพิ่นมีที่พักของส่วนตัว เออ ที่พักจอมยุทธเด้ เอาติ กุ้งกลางหาดกุ้งซื้อเต็นท์มาให้ เอาติ เฉพาะงานเจ้าภาพที่มันสว่าง สว่าง อ๋อ แต่ว่าเพิ่นนั่งสอเอาคักเนาะ เอ้ย รายละเอียดครบ แล้วสอ แล้วปานนักข่าวอะ แล้วสอ สอจนไปบ่เป็นเห็นไหม จนนั่ง จนคิดก่อน ยุ่งสิ จะมาเว้า มือยุ่งสิ คิดเฉย จังใด๋ดีเนาะ สิว่าจังใด๋ดีเนาะ พ้อกันอยู่ไสนู่นนี่นั่น เออ มื้อนั้นเขามาหาอยู่เฮือนผู้ใดเพิ่นน่ะ เรื่องเล่าเนาะ ก็บอก แล้วก็บอกจบแจ๋เลยเด้ มีระแวง มีระแวง เขาไปสู่ กินแบบหั่น กินกับหยัง กินหยังเราก็ตำบักหุ่งบ่ โอ้ กินตำบักหุ่ง ซุปเปอร์หนามันเป็นตำบักหุ่งเนาะ หนาแล้วว่าซั่น เบิ่งหน้าเจ้าของเลย พอใส่เสื้อเขียวว่าซั่น จะเป็นห น้า ไปแล้วครับ ฮะ ไปแล้ว เดินทางแล้วคันแรกครับ ผู้ใดไป คันไหนอ่ะ โอ้ เขาลองรถ รถมันตาย เขาคือว่า 3 ทุ่มบ่ เห็นบ่ รถบัส รถบัส 3 ทุ่ม ไม่ได้เจอกันตั้ง 2 วัน ไปเมืองน้ำผู้เฒ่าครับ ผู้เฒ่าพาไปเมืองอะไร นี้อุปกรณ์ต่างๆ นะฮะ พร้อมที่จะไปกรุงเทพฯ แล้วพี่น้อง วันนี้เดินทาง 3 ทุ่มครับ ไปที่ กทม. อยู่ตลาดเสรีพุทธมณฑลสาย 5 ว้าว ระเบิดระเบิด เฮ้ย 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 เลี้ยงควาง ว้าว ไป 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 เนี่ย ไป เฮ้ย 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 เดี๋ยว ไป ไป เฮ้ย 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 ก็ตัวดี เออ เอา แล่นได้ แล่น คุบกันเนี่ยแหละ อันนี้ในโดมเราก็ ปาดเพิ่นคือมัดจุกรถดีแท้เนี่ย เห็นไหม เห็นปูอยู่ไหมนั่นน่ะ โอ้ มัดจุกรถดีดี ครับผม เอา มื้อนี้เขาเจ้าก็เตรียมพร้อม ปาดจอ จอเก่าเด้เนาะ จุ่มทุ่มเงินไหม จะไปแอบพกไก่ โอ้ แอบพกไก่ เอาพอกันที่ตัดพ่อ นี่รถใครเอ่ย นี่รถวง รถแอดมิน ก็รอครับพี่น้องครับ 3 ทุ่มไป แต่ว่าเราจะไป 2 ทุ่ม พร้อมเราตามด่ากันไป โอ้ ลืมซักผ้า มื้ออื่นไปซัก เดี๋ยวขี่ไปกรุงเทพฯ สมมุติไปพ้อปั๊มใดมันมีแนวซักก็ซักเลย ครับ อ้ายสิให้หนูซัก เพราะว่าหนูบ่ได้เฮ็ดหยัง อ้ายเป็นคนขับรถ ภาษาย้อนใส่แล้วก็หยอดเงินเหรียญ คือสิบ่หนักหนาดอกติเนาะ พันคลิปเด้นี่ เออ เออ พันคลิป ล้าง พันคลิป ล้างคลิปไปก็เฮ็ดคือเก่า ยังก่อน ตายไม่หรอก ดูระเบียบ ถ่ายได้นี่พอ ตลอด ฝากกดไลค์กดแชร์พี่น้องครับ ขอบคุณทุกกำลังแรงเชียร์แรงใจ กดไลค์กดแชร์ช่องบ้านลำเพลินออฟฟิเชียลครับ วันนี้ก็รอทีมงานเราเดินทางนะฮะ วันนี้เราก็เตรียมตัวที่จะลง กทม. แล้ว แน่นอน ได้ รถบัสคันนี้ว่าเนี่ยมาจอดเนี่ย คลิปต่อไปครับ